발언하기 전에 그 의사진행 발언 위원장님께 요청드리고 싶은 내용이 하나 있는데요. 네. 우선 위원장님, 오늘같이 22대 국회가 처음 시작이 되어서 법사위에서 첫 회의를 열어요. 이런데 여기에 법무부 장관이 나오질 않았어요. 네. 이런 일은 있어서도 안 되는 일인데요. 법무부 장관이 나오지 않았다는 것은 행정부가 국회를 존중하지 않는다는 겁니다. 법무부 장관이 국회를 무시한다는 이야기입니다. 이렇게 해갖고는 안 되지 않겠습니까? 법사위원장도 그렇고 저희가 이 법무부 장관이 이 현장에 나오지 않는 것에 대해서 철저한 조치를 해야 합니다. 법무부 장관은 국민의 녹을 먹는 사람입니다. 국민을 위해 복무해야 되는 사람인데요. 국민이 투표해서 4년에 한 번 총선으로 뽑은 국회의원들이 모인 민의의 전당 국회에서 법사위를 여는데 국민의 월급을 받는 법무부 장관이 안 나온다? 이거 법무부 장관 자격 없는 거 아닙니까? 그래서 전 이에 대해서 우리 법사위원장께서 우리 법사위원들의 아니 국회의원들의 이름으로 확실하게 경고해야 한다고 생각합니다. 그럼 저희가 다음 회의도 또 해야 합니다. 국회에서는 일을 해야 합니다. 근데 여당이 보이콧하고 있지만 여당도 들어올 거라고 생각합니다. 여당이 무슨 방법이 있겠습니까? 들어와야지. 할 방법이 없습니다. 제가 만나보니까 그 여당 사람들도 서로 들어가자 의견이 분분하다고 합니다. 그런데 여당이 들어왔어요. 그런 상황 속에서도 법무부 장관에 대한 조치를 취해야 합니다. 그리고 여당이 혹시 오지 않더라도 이 장관들이 오지 않거나 법무부 장관이 오지 않는다면 이에 대한 조치가 필요한데 저희가 이에 대한 조치가 준비되어 있는지 법사위원장님한테 좀 묻고 싶습니다. 답변 드리겠습니다.